ពួតដោយតទៅបង្គុលក្រហមស្លៀកខោពណ៌ក្រហមឆ្នោតសទម្ងន់67គីឡូក្រាមធ្លាប់ប្រកួតចំនួន105ដងឈ្នះ93ដងចាញ់8ដងនិងស្មើ4ដងក៏ធ្លាប់ដួលដៃគូប្រកួតរបស់ខ្លួនឲ្យសន្លប់ចំនួន46ដងគឺជាកីឡាករនៅក្នុងក្លឹបប្រដាល់កងពលតូចតបពិសេសឆាត់យង911គ្រូបង្ហាត់គឺលោកហងសឿនលោកលោកស្រីនេះកញ្ញាសូមណែនាំឲ្យស្គាល់អសង្ហាគុណខ្មែរលោកចន្ទ្រីឯកគូប្រកួតរបស់គេបង្គុលខៀវស្លៀកខោពណ៌ខៀវឆ្នោតសទម្ងន់67គីឡូក្រាមដូចគ្នាធ្លាប់ប្រកួតចំនួន117ដងឈ្នះ94ដងចាញ់17ដងនិងស្មើ6ដងក៏ធ្លាប់ដួលដៃគូប្រកួតរបស់ខ្លួនឲ្យសន្លប់ចំនួន21ដងគឺជាកីឡាករនៅក្នុងក្លឹបប្រដាល់កកាមុនវត្តគ្រូបង្ហាត់គឺលោកនីរ័តកកាមុនវត្តលោកលោកស្រីនេះកញ្ញាសូមណែនាំឲ្យស្គាល់កំពូលអ្នកប្រដាល់គុណថៃនិងត្រកានកកាមុនវត្តបាទនេះជាងារអាសង្ហាតារាគាត់សប្បាយចិត្តដែរបានគេហៅចិត្តបាទនឹងត្រកានបាទអ្នកផ្ដាល់មកពីខេត្តសុរិន្ទ្របាទការប្រកួតរបស់គាត់ញឹកញាប់នៅក្នុងទឹកដីកម្ពុជាឈ្នះច្រើនជាងចាញ់មួយនោះគឺក្រាស់ជាងឡាវចន្ទ្រាបាទជើងគាត់ក៏រឹងធំជាងដែរតែបាច់គុណមិនដឹងថាអាចយកឈ្នះឡាវចន្ទ្រាបានដែរអត់ទេកពូកពោនោះក៏មិនលើខ្វាក់ទេប្រហែលដែរឡាយន្ទានឹងកោងតិចទៅបាទឬទៀតជាងតិចបាទលោកឆ្វេងតិចតែត្រាការប្រកួតចុងក្រោយជាឈ្នះកឹមវាសនាបាទសាប់ពូនបាទឡាយន្ទានេះដែរហើយឡាយន្ទាតាំងពីមកពីបរាំងមកប្រកួតលើកទី1ហើយចូលមកអោបគ្រាគាត់មួយបាច់មែនបាទឡាយន្ទាទល់កែងទល់កែងឡោចន្ទ្រាអត់ខ្លាចទេលោកឆ្វេងរបស់ចន្ទ្រាដាំតបិរបស់នឹងត្រកានតតឆ្វេងរបស់ឡោចន្ទ្រានឹងត្រកានធ្លាប់ប្រាប់ថាឡោចន្ទ្រានេះគឺដៃរឹងណាស់រឹងណាស់គាត់ធ្លាប់ប្រាប់ចឹងព្រោះថាគាត់និយាយខ្មែរបានតតឆ្វេងរបស់ចន្ទ្រាតតឆ្វេងអ្វីរបស់នឹងត្រកានរឿងស្រាបន្តិចជើងស៊ីនរបស់គាត់ស្នាមចឹងតតឆ្វេងសោធ្ងន់ព្រោះជើងនឹងត្រកានទៅមមណាស់បាទជើងមកជើងទៅវិញមកដូចគ្នាម្នាក់មួយជើងបោះឆ្វេងរបស់ចន្ទ្រាចន្ទ្រាគឺអីឡង់របស់គាត់ឆ្វេងតែម្ដងមិនថាដៃមិនថាជើងតបតាំមកវិញគេចខ្លះហើយចឹងឯងមកលាន់តែស៊ឹបខោស្ដាំទៅវិញទៅឡៅចន្ទ្រាគេចគេចទៅឆ្ងាយតែគេចតិចតិចតែពេលឆ្វេងថាក្បាច់គុណឡង់ដល់កពូទៅការគេចគឺគេចទៅឆ្ងាយទេគាត់មិនដាក់មកជើងកងស្មងគ្នាមួយទៀតចាយឡង់កែងរបស់ចន្ទ្រាផ្ទាស់ខាងលើចាក់ឆ្កងរបស់ចន្ទ្រាលោកទេសរិនជួយញែកចូលបួយបួយទល់ខាងស្ដាំទល់ខាងស្ដាំក៏ប្រេបលូកឆ្វេងមកចាក់ឆ្កងរបស់ចន្ទ្រាស្ដាំចូលផ្ទាស់គ្រាមកចន្ទ្រាទៅកជ្រោលទេវាយមួយមួយនឹងតាខានក៏មិនសូវដែរមុនឆៃនាទីទៅបីជាដណ្ណាមិនសូវវាយកជ្រោលក៏ត្រូវកជ្រោលមកគាត់វាយចេញមកគ្រប់គ្នាដែរវាយតាមទាត់ឆ្វេងរបស់ចន្ទ្រាលូកមកវិញរបស់នឹងតាខានចាក់ឆ្កងរបស់នឹងតាខានចូលអប់គ្រៀករបស់ចន្ទ្រាអប់ចង្កេះជាប់តែម្ដងផ្ទាស់ដើម្បីការពារឆ្កងរបស់នឹងតាខានមួយតួស្នាមរបស់នឹងកាត់ទាត់ឆ្វេងទៅវិញខោមកវិញក៏ផត់ឆ្វេងស្ដាប់ទាត់ឆ្វេងរបស់ចន្ទ្រាចាក់ជើងក្រោមមកវិញរបស់នឹងតាការទាត់ឆ្វេងរបស់ចន្ទ្រាទៀតចូលកលៀតកលៀតធំតែម្ដងទាត់ស្ដាំរបស់នឹងតាការទាត់ស្ដាំថែមមួយទៀតចន្ទ្រាឲ្យទាត់ពីជើងចុងក្រោយនេះចាប់ទឹកទី1ជឿត្រែដែលបាត់បង់មកឆាប់រហ័សតែម្ដងអញ្ចឹងគឺលោកអ្នកបែកញើសលឿនហត់អីអញ្ចឹងគឺបាត់បង់ជាតិទឹកបាត់បង់ជាតិត្រែញ៉ាំពោតជុលញ៉ាំ sponsor បាទញ៉ាំ sponsor ពឹកបាទកម្លាំងអពលបាទការប្រេងទឹកបាទជាតិត្រែគឺមកវិញយ៉ាងលឿនតែម្ដងដល់ទឹកទី2ឆាក់
สนามมวยบาลาจันทร์จวดสนามประมาณหนึ่งตระการตัดช่วยลูกช่วยไทยมวยเทศบาลลาวจันทร์เก่งจังพร้อมนะมันตัดมาโจ้ต้องปกไก่นะมันหนึ่งตระการนะตุลไก่โจ้เอาเกลียลาวจันทร์จันทร์ดีการเกลียเกลียแต่ส่วนควัดไก่มาลอยจับกุ้งลาวจันทร์รังน้าบ้านเป็นตระการมาจะมีลาวจันทร์นี่ไอ้เจ้ามือต้องเตาทุ่มเลยตายมาจังเครียดกันบางทีมวยลาวจันทร์เรียกระรังระกันเตยประตูสกอร์ฮะช่วยลาวจันทร์เรียตัวช่วยไทยมวยเดียร์ลาวจันทร์เรียดังการสู้มอดได้ตัวสนามมอดเรื่องสราลฮะตัวสนามมวยก็เรื่องสราลตัวช่วยจะไปลาวจันทร์เรียบอลมาจับจักรกงมันมาเนี่ยจักรกงตุลจักรกงเลยเนี่ยออกกระหังกลายนี่ก็ไม่เศร้าดอลคอยได้ช่วยนวจันทรีโจมาโจมาบุยบุยโจมาบุยลูกช่วยเต้าโจออกเครียดจันทรีตุลจะคงจันทรีพี่ยิ้มพี่ยิ้มเจ็บควักไก่ไปพังนี่ฮะอยากไปมาจันทรีตัวสนามตะเบียนบันดังตะการบอกว่าให้จมวยนวจันทรีเรื่องลำบูนครัวใจยังไปไก่ช่วยนวจันทรีตัวสนามมาติดติดตัวช่วยตัวเองพี่จันทรีและมูลจังเดล่าจับกงช่วยมวยลาจันทรีเดียดแต่พันนั่งแต่ค้างกันตั้งได้ได้ก็ไปยังน่ากันได้ก็มันไอตัวสนามระบาดนั่งแต่การโจ้ไปช่วยลาจันทรีช่วยสนามปอกไก่เดาอัตราดีจันทรีตุลจักรกงสนามตุลจักรกงเอาไว้ไปไม่ปีโจ้เดียดได้กำแต่ยากนาขอดตอนโจละเทียนพี่ลาวจันเรียนชะตุมสันมีหนึ่งตะการโจไปหนึ่งตะการเต้าเฮียนเฮียนโตจมวยจันเรียได้ตัวจักรกงปกจักรกงสนามมาจันเรียจักรกงปีใบจักรกงเดียนหนึ่งตะการตัวไปอยู่ไปไกลก่อนเรื่องเมื่อเต้าเรื่องอัศว์ถมน้องเลยไกลทำไมตรองเลยช่วยมาจันเรียตัวสนามทำไมมาหนึ่งตะการปีจึงช่วยสนามมาจันเรียตุลจักรกงเตะอย่างไวมีนังตะการจับกงนำระเบิดจันทรีไก่มวยเดียดจักรกงช่วยละมูลลอยละมูลใจใหญ่ละมูลใจใหญ่ไก่มวยเดียดไก่ช่วยโดนละเดียดไปลาวจันทรีลอยมวยมวยจันทรีตาโจนจะรอช่วยไว้สามจับตึกดีปีการประกวดคือตายแต่มีปัดสัมผัสช่วยนั่งกลากรนั่งการก็กดตัวสกอลกระดาปัดอาลาจันทรีพยานาคร้ายคือปัจจัยกันที่มีโดยเฉพาะการประกวดตอนจับคือตอนดังลาตาฟอลตึกดีไปได้จนตึกจงคร้อยตอนสนามระบาดนั่งการตามไทยบนทิศช่วยสับตะบอลเหล่าจันเรียบไปตึกจ่ายปุ้ยสังเวียนแต่บอลจากการเกตโตจมูกเชิงเหล่าจันเรียบโตเชิงเตะไต่ไปไปเลื่อนกดจับเชิงมาโจ้ตัดเดือดเอาคริสกิจติงสันมันยนต์ละสนามไปช่วยตัวกดช่วยตัวจันเรียบตัวช่วยไทยบนทิศตัวเราไว้ตามกดเจได้จับเชิงครับตัวช่วยตัวโดยเคลียจับเชิงมาตัวเราจะเตรียมไว้อัดดูเลยก่อนเรื่องอัลติกตูโจลตัวยุ่งจับกุ้งระบาดเราจะเตรียมเตี้ยจุดมวยเตี้ยเลือกยากรากันใหญ่ประการโดยจะมีสนามใบตะย้ายสนามใบตะย้ายโดนทับสนามระบาดหนึ่งประการใจสั่นตัวมาเรื่องสาเลยเราจะเตรียมตูโจลยืดเยื้อเราจะกุ้งได้จะกุ้งอัตราเดบันโลเตอร์ก็อ่อนพองโลตายใช่จากตุ้มประมาณเราจะเตรียตัวสนามมาเป็นวันหนึ่งประการตัวช่วยตัวช่วยมีเราจะเตรียหนึ่งประการกับปุ่งแต่เปรย์ก็เฮียโจ้เราจะเตรียก็ตัวเฮียเดสก็ปุ่งสั้นโจ้เตอร์เกลี้ยจากจะกุ้งสนามจะกุ้งสนามปีไปจะกุ้งยืดโลดึงเลยดิเมื่อตื่นนั่งประการกับชีวิตบัดช่วยยังเราจะเทียบกับโตต่อสนามมวยใหญ่เทียบโจ้เลยเนี่ยนั่งตรวจทางกล้องตรวจสนามมาเป็น
ตัวตามรอนนังตะการลาวจัดเทียดอาจบแกงตามตุลจะคงกับไปและมูเจ้าละและมูเจ้าละจะคงเวทปกช่วยไทยมวยเทียดโจแทะปับตกด้วยกันเนี่ยปัดไก่ในคือปีกูอาโดยคือช่วยตับต้องปิ้งได้มาลองลูกอัสลามไปอาช่วยมันไม่ได้มาลาวจันเรียกอดสนามเมาแกงรูโบเทียนลูกตามตะไบนวันนังตะการรองนาภากระป๋องแต่งกุยมือไอ้นานาจูบยอมใจเมื่อเต้าสั่งใส่รองนาภากระจังจูบลาวจันเตรียโบตากระทบจ่ายเงินอ่อนจัดตะกรงแบกนาใบกรอนไอ้นาไม่กระจังจูบบัดรูจิตกอดบองลูกช่วยได้โจอับจังกงรองจันเตรียตัวจะกงตรังได้ลูกแกโจมานะแกโจมานะจะกงช่วยตัดตีไปก็ปานไปจับบังได้โดยชนะคือตัดปัตติเทียนนั่งให้ท่านานาคือจินะล้างตัวชุ่มชิบวยนั่งรองนาพาจำเออระเบียงตัดตีตานานาหนังล้างชุ่มชิบวยป้องกันการประกวดอย่างสวัสดิ์จำนวนใบตักใจกระมังแต่งรู้บ้านไอ้ประตูกูนี้ชนะจังมันไอ้กิจชันอุตเตใจกระมังลูกชีสุเพะบ้านไอ้ประตูห้าสับรำบุญตัวหนึ่งห้าสับรำใบบังโกคิวใจกระมังลูกป้ากำอันบ้านไอ้ประตูห้าสับรำบุญตัวหนึ่งห้าสับรำใบบังโกกระห้องใจกรมลูกมอนสกอนบานอ้อยประตูห้าสปรัมบุญตุลหนึ่งห้าสปรัมใบใจกรมลูกสินบุญถืนกบานอ้อยประตูโดยคณีห้าสปรัมบุญตุลหนึ่งห้าสปรัมใบหนึ่งใจกรมจงกร้อยกิโลอันแคมรันบานอ้อยประตูห้าสปรัมบุญตุลหนึ่งห้าสปรัมใบโดยชนะใจชุมเนียมันไอกิชันบุญมวยบานเตลเกลาโกบังเกิลกระห้องลายชันเตรีย